아빠가 지금 운전하고 있어요. 트럭 기사. 집에 갔다 그래. 윤 오빠가 이제 배달한다고. 윤 오빠가 이제 배달한대. 오늘부터. 하롱바이 경치 참 좋죠. 아, 여기는 요 앞에서 지금 국제학교 짓고 있거든요. 국제학교. 맞아 그거. 이거 국제학교 한배 국제학교예요 이게. 경찰도 앞에서 서 있고. 하겠다 하고 막 얘기하는 거 아니야? 아니야, 맞아. 써 있어 어디? 이거 서 있어. 그래? 벌써? 그래서 지금 베트남에서 지금 한국어 선생님이 모집하고 있잖아. 학교 홈페이지 들어가면. 그래? 그 베트남 길. 옛날에는 여기서 길 되게 허름했어. 아, 옛날 거 아니고 한 2년 전만 해도 5, 6년 전에는 길은 이렇게 넓히는 거는 얼마 안 됐거든요. 1년도 안 됐거든요. 이렇게. 그래서 여기 안쪽에는 공장 그 기름 만드는 공장, 그리고 여기에서 시멘트 만들고, 여기서 국공예배 관련이라고 해요. 이거 기름 만드는 정유 공장. 어마무시하게 커요. 옛날에는 맥주 공장도 같이 거기서 있다가 망했어. 근데 왜 망했지? 딴 데 이사 갔나? 안 팔리니까 망하지. 저기 하롱 저기 있는 맥주 공장 아니야? 옮긴 거 아니야? 하롱 옮겼. 그치 옮겼지. 거기 바깥쪽으로 옮겼네. 여기는 다 지금 다 산이거든요. 이거 산인데 산 위에 이제 산 위에 지금 리조트 짓고 있어요. 리조트가 아니고 그냥 집 지어서 파는 것 같은데, 땅도 분양하고 집도 이제 리조트도 짓고 있어. 리조트는 안 보여요. 저기는 그런 건 없는 것 같은데. 그리고 앞에서 이렇게 얘기 다 할 수 있나? 앞에서 그 우리 집 앞에 그 주택 보이는 거 많잖아. 거기 다 공무원이 선물해 주려고. 안 되면 이거 방송에 나가면 큰일 나면 오빠가 잘라. 알았지? 그건 뭐 많이 보지도 않아서. 그래. 그냥 그 들리는 소문 아니야, 소문. 근데 실제로 줘. 그치, 소문이야, 소문. 진짜인지 아닌지 확인 안 됐어. 그냥 들리는 소문에 소문. 그래, 맞아. 공무원들한테 주려고. 맞아. 건설사에서 지어가지고 맞아. 고위직한테 몇개 주는 거지. 베트남 주유소. 윤 오빠, 베트남 그 기름은 가격은 얼마예요? 경유가 한 800원 지금. 조금 800원? 떨어져가지고. 휘발유는 조금 더 비싸고. 휘발유는 내가 안 넣으니까 모르겠다. 한 900원, 1000원? 그럴까? 그럼 한국이랑 비슷한 건가? 한국보다 조금 싸지. 조금 싸? 윤 오빠 알아요? 그 베트남에서 왜 또 윤 오빠라 그래? 그냥 오빠라 그랬지. 이상하게 진행하는 거야? 진행하고 있잖아. 사회에서는 내가 MC 하잖아 지금. 베트남에서는 그 뭐지? 휘발유 나오는, 휘발유 아니라 뭐지? 온유가 나오지. 오류. 오류 생산하고 있지. 생산하지. 오르? 온유? 온유? 온유. 온유? 이렇게? 온유? 원유. 그렇게 그냥 딱딱하게 얘기해. 힘 안 주고 원유 하면 돼. 온유? 여기 안에서 컨테이너 봤어요? 그거 뭐 이름은 뭐지? 킹크랩? 아니다.
그 뭐지 그거 오빠 봐봐. 크레인. 크레인. 킹크랩 아니고 크레인. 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 크레인은 잘 보이시죠? 여기. 잘 보이나요? 잘 보이겠죠? 크레인. 거기서는 배 만들어요. 배. 저기는 아닌 것 같은데 저거는 항이라서 컨테이너 선적하고. 아니요, 배 거기도 배도 만들어요, 오빠. 저기 배도 배 만드는 데는 아니야 거기 저기는 항구야. 한국. 저기 컨테이너 야적하는 데잖아. 여기 또 배도 만든다는 건데. 다른 데 있어. 저 안쪽에 하고 바깥쪽에 있어. 여기는 항이나 컨테이너 야적장이야. 그럼 윤호도만 맞네요. 제가 틀렸습니다. 뭐죠? 그러니까 혜연이 얘기하는 거는 그냥 대충 얘기하는 거야. 대충? 그래도 이쁘죠? 너무 이쁘지 않아요? 너무 진행하지 마. 여기서 앞에서 보이시죠? 공원이에요, 공원. 하롱베이에 이름이 뭐지? 그 공원? 하롱파크. 하롱파크. 하롱파크 있어요. 하롱파크. 근데 여기는 일본 사람이랑 일본 사람이 만들었지. 일본 사람이 만든 거. 일본 자본이 만들었지. 여기도 이 다리도 일본 바다 보여줘. 만들었어요. 반대쪽에 혜연이 쪽. 반대죠. 이쁘죠? 하나도 안 이쁜 건가? 잘 안 보이네 카메라. 카메라는 사람 눈보다 카메라가 안 좋아서 잘 안 보여. 화면 크게 하면 모르겠다. 핸드폰으로 보는 거. 이렇게면 화질가 깨진 거 아닐까? 확대하면 깨져. 이제 이 다리가 지나고 하롱 뭐지? 도시 이름 하롱. 도시 이제 끊겠습니다. 오늘 윤 오빠 운전 기사로 우리 잠깐 여행했습니다. 윤 오빠 감사해요.